逐各种秘技，每双手改写名数传记。时代变，真心真意不变，乐与悲经得起这考验，滴水多渺小，全凭这信念，还石有给他穿透一天。人在变，一些感觉不似星飞闪，长路里多得你在身边。ขึ้นหนักลงนะจุดนะโดนตาตะโกบานบานและทรัพย์สมบัติฤชวงศ์ส่องทุกยึดบ้านไอ้มากรอบไอ้เนี่ยบ้านจะสู้โดนตายิงเฮยถ้ากำนับเหนื่อยนะวีจุยเถื่อไอ้ไอ้จำเรื่องราวระเวียงไอ้หนึ่งลูกบองบานเป็นนิคิมก็โจจัดวูดได้สีวานคุณชอยจึงชอบอ่านปีน่าเนียงช่องเตยตีน่าช่องหนังเตยชิมวยนิ่งขย่มช่องไตลีตะขมมตกไอตะแจสันจำยงแบบพังล้อไม่หน่ะใบขย่มช่วยตีตะช่วยมาเช่นเช่นชิมวยเซลคอยตีขมายปีน่านั่งระเบิดนะปีบาทนิ่งไฮมันปีบาทตีเอ๋มันไอ้เมาหญิงซีช่วยเลี้ยงทงสันตั้งไปปรังขย่มเหมือนตอนบ้านเจอประตูตึกแม่ไฮมาช่วยเลี้ยงขย่มพองเตยมาจอดได้ขย่มรีอ้ายตัวตะรอกรีมาเลี้ยงให้ตึกบ้านตาเจ้าจำขย่มช่วยลิงต่อยแรงรัวจะให้เฮ้ยด้าเจ็บแบบในมือพ้องปรีบนาเม้นด้ามันแช่มือตีไอ้สมตุปวยเจนสำหรับพักตาสันไตสำหรับสันไตเซมานเซมานมันไหนสันมาเจ้าเม้นไอ้เม้นตีก็ไล่ยื้อปลามันกรุบตีทุบบรรทุบบัญชีตรองนี่เฮ้ยมันบานตียื้อกูทุบจังกรานทอมมุ้ยจังกรานหนึ่งน้อมสำนางหล่อมาเฮ้ยมันบานตีខ្ញុំគិតថាគូធ្វើបន្ទប់ដៃវ៉ាន់នៅពេលនេះចង្អៀតដៃវ៉ាន់មិនគ្រប់ទេបានទេខ្ញុំថាយើងគួរធ្វើអាងលៀងសិនពេលនេះយើងប្រើបន្ទប់ដៃវ៉ាន់លាយគ្នាមិនល្អទេប្រាប់តាមត្រង់ចុះកន្លែងយើងតូចណាស់យើងគួរធ្វើអីមុនចឹងយើងធ្វើរន្ទាមុនទៅយើងប្រើរន្ទារៀបអត់ធ្វើចង្ក្រានឲ្យប្រើដៃបន្ទះធ្វើអាងលៀងបន្តអសិនចំណែកបន្ទប់ដៃវ៉ាន់ចាំមានចំណូលសិនសឹមធ្វើបន្ទប់ដែលធំជាងនេះទៀតគំនិតល្អណាស់ពុកអើកឹងពួកយើងទៅរកទិញអត់ទៅពួកគេមើលទៅពិតជាឧស្សាហ៍មែនយើងប្រាទីនេះធ្វើរោងស៊ីអ៊ីតែជាងទៀតបន្តិចសៀមានថៅកែហុងជាមួយអ្នកស្រីម៉ាថៅកែស្រីហុងចាំអីបាក់លោកម៉ាពួកអត់ទីសំណាងល្អចៃដនជួយអ្នកស្រីវ៉ាននៅមាត់ច្រកមិនចឹងខ្ញុំមករកទីនេះមិនឃើញទីថៅកែហុងមានអ្វីឲ្យជួយមែនទីមួយរយៈនេះថៅកែនៅភៀកខាងជើងមកលេងខ្ញុំនៅខ្វាងជើទើបខ្ញុំឲ្យពួកគេភ្លក់ស៊ីអ៊ីវ៉ានគួនពួកគេសរសើរមិនដាច់ពីមាត់ទេពួកគេចង់ពង្រីកទីផ្សារស៊ីអ៊ីវ៉ានគួននៅពេលកាំងហើយនឹងសៀងហើយខ្ញុំថានេះគឺជាឱកាសល្អណាស់ស៊ីអ៊ីវ៉ានគួនល្អពិតមែនបានពង្រីកទីផ្សារដល់ភាគខាងជើងបាននឹងជួយលើកមុខមាត់ឲ្យហ្វូសានដែរលោកក៏បានឃើញដែររោងស៊ីអ៊ីវយើងតូចទោះជាយើងប្រឹងប្រែងយ៉ាងណាក៏យើងមិនហ៊ានសន្យាដែរថាបញ្ជូនទំនិញឲ្យតាន់ខ្ញុំក៏គិតចឹងដែរបើមួយធំធំក៏មកទិញពីពួកនាងមិនមែនតិចតួចទេច្បាស់ជារាប់រយអមរែកទើបខ្ញុំចង់ឲ្យពួកនាងពង្រីករោងស៊ីអ៊ីវវ៉ានគួនឲ្យធំជាងនេះកំប្រួយអីថាកែយើងនឹងក៏រកវិធីពង្រីកក៏ចេញទៅណានឹងឆាប់ជំរាបល្អអរគុណថៅកែហុងអ្នកស្រីហុងដែលជួយគ្រប់គ្រងពួកយើងរហូតមកកំគូសាំអីត្រូវហើយបើចង់ឲ្យជួយអីនោះត្រូវប្រាប់ខ្ញុំភ្លាមថៅកែហុងជាមួយអ្នកស្រីហុងមកឯងចង់ចេះរឿងម្ហូបនិងភេសជ្ជៈមិនមិនសុំតាមថៅកែហុងទៅខ្វាងជើងបាទបើថៅកែហុងមិនយល់ទាស់ទេនោះគ្មានបញ្ហាទេខ្ញុំខានទទួលកូនសិស្សមកយូរហើយអរគុណថៅកែហុងថៅកែហុងអ្នកស្រីហុងអរគុណដែលជួយពួកយើងត្រកូលវ៉ានរហូតមកកូនប្រុសខ្ញុំមិនអាចចេញក្រៅទេជួយនាំគេទៅសិក្សានៅខ្វាងជើងផងបានទេឲ្យគេដើរតាមលោកក៏បានដែរអឺបានបានទៅជួយថៅកែហុងកុំបារម្ភអីស៊ីអ៊ីវ៉ាន់គូនមានសៀមាននិងសាធំនៅមើលពួកឯងត្រូវខិតខំរៀនសូត្រណាកុំព្រួយអីបើពួកយើងមានកេរ្តិ៍ឈ្មោះហើយពួកយើងនឹងផ្សព្វផ្សាយស៊ីអ៊ីវ៉ាន់គូនរបស់ពួកយើងល្អណាស់រួមកម្លាំងកាយចិត្តសាមគ្គីគ្នាស៊ូកិច្ចត្រាហត់នៃថ្នាក់ណាខ្ញុំត្រូវយកផ្លាក់ស៊ីអ៊ីវ៉ាន់គួនមកតាំងវិញឲ្យបានកម្លាំងញើឈាមដូនតាតកវ៉ានត្រូវតែមិនសន្តទេថ្ងៃណាមួយរោងស៊ីអ៊ីវ៉ាន់គួនត្រូវតែរងរឿងទូទាំងហ្វូសានស៊ីអ៊ីវយើងត្រូវតែល្បីទូទាំងប្រទេសស្មានមកដល់ថាថ្ងៃនេះចៃដនជួបគ្រប់គ្នានៅផ្សារហើយអ្នកនាងលីថែមទាំងផ្ដល់កិត្តិយសមកលេងបៀជាមួយពួកយើងទីអ្នកស្រីកាយគូសំពេចហើយអាយ៉ាមើលចុះទីនេះស្រស់ស្អាតមែនតែនតុកសាឡុងក៏ស្អាតរបស់បុរាណមិនបាច់និយាយទេខ្ញុំប្រាប់ហើយថាស៊ីអាយចិត្តល្អនាងច្បាស់ជាទទួលពួកយើងបានល្អប៉ុណ្ណឹងតែទួចណេះ
กาเขียมในตะโกวานปวดเนี่ยใส่ท้ายตอมเขียมบันละอทั้งนี้บรรทุกอารามเลบีจมุยขี้ละละละเลบีจมุยขี้ภาษานะเนี่ยใส่ต่างอักนี้เขียมโยบีโบราณเพื่อปีพลุกดำไรมามาชดได้ละนะจังเลยแม่เต้นเขียมเคยตรังนี่นะบานบานอ๋อมือกระดังได้ถ้าชีระบอลละอ๋อฟูซานดึกนี้เขียมมันบานโยระบอบโบราณมาจรันเตมีนจรันเตียในอังเลบ้านเมียนอากาศสมแต่เมือให้บ้านเนี่ยใส่กายบ้านเมียนเปตมเนหิงเจงตะเลงประเทศอังเลจ้าจำลูกเวลาสนัยตมเนสันเตเนี่ยมีนปรำเนี่ยกึดเลงจากมาเต้แบบนี้เลยมันเนี่ยเฮ้ยอ๋อตามปันเขียมมันใส่ใจเลงเต้เขียมกุยมือกับบ้านได้เวียงให้เวียงให้สลับให้ให้จำขี้มอันเนี่ยบำรายกรถมาอ้ายต่างอักนี่ห้องขี้มแต่มันนมเค็กซันบ้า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 นเอากุนเอากุนอ๋อตรายให้ขี้มเติบนึกเคยทำเมียนกาตรายตัวรสับบันเต็งอ๋อสมส่วนแต่ตัวรสับแต่นี้นึกหลายนาจังสมใจปลามาแพร่จ้าในครั้งนู้จังนอมขี้เลี้ยงสันเต้บ้านบ้านเอ๊ะลูกมาเลี้ยงจมูกกี่สันเต้มาหม้อฉับไล่เอ้ยโอ้เปรย์เอ้ยไม่ปูกไก่มาเลยโอ้ยปูกไก่ดาวไฮฉันทอดเรียนในกรมศิลาสกรรมทอดเรียนหมอกหลักละวันทันเคยฉลาดติดตัวมาให้ปูกไก่แมนไหนปูกไก่แมนโอ้ลูกวัดเสน่ห์ลูกวัดเสน่ห์มองมาวันไฮเย่เข้มเจนเนี่ยสไลวันชมุนเนี่ยนิ่งลีมอบแต่ยิงกรุ๊ปนี้มันจะมาแข่งชดที่ทำสบายจ่อคนลุงเอ็กซ์เล่นต่อติดต่อติดต่อชื่อบัดพลุกดำมาได้ระบอลออสมัยริชวงเชิงลูกวรสนัยพนักหมดแม่นตามปันขยมเอาฟูซานเล็กนี้กลายปีจอจาจำนวนสี่อิ้วขยมตรรอวัตถุโบราณจูนลูกตาขยมพองได้ครูซานไหนนึงลูกวัตถุโบราณจราจึงลูกสี่อิ้วเติดติดนอแม่นเถื่อการรอลอยตรอารมวันดอจิวดคล้ายลูกตาขยมจอจัดติงวัตถุโบราณกวาดเถื่อดำนาตัวแตงอรบดำใบสวายรอวัตถุโบราณแทนติงติงแต่ทอมตกตั้งวัตถุได้รับอปีปุ่ยเฉลยสักตีนกาปุชชมก็จะจัดวัตถุโบราณได้สงสัยจึงเตรียมใช้บัตรพิสัตว์ขี้เนื้อบรรทัดให้จริงกุ้ยจ้าจังส่งจำแนกดังปีโลกวัดสนิทบรรทัดวัตถุโบราณมวยนี้ลูกสควอตได้ตีเพิ่งตายสมัยริชบงซ่งหรือถ้าเพิ่งตายนี่บัตรสับสนจุมาให้ตุ้มร้อมลูกตาเข้มรกบานกวาดลงบะคลังนะกวนทรมนิยายไอสระทากวัตเถื่อเพียวในห้างเล็กดอกวิทยทางมิงการนั้งกวนนอมเป็นตานี้เตอร์อายลูกนิยุนั้งมนตรีริชการชราเนี่ยมือปุ๊กเกนนอมขณีฉนั้นคลังนะบ้าทำสำไรเนี่ยนิ่งลูกท่านเนี่ยนิ่งกอดโดยชื่อจุ่มนิ่งประหารมาปีตุ่มนิ่งครูซาตามปัญญงจับปามสันซำวัตถุโบราณตั้งปีสมัยตาตูดขึ้นมาเลยยีตูดปรับท่าตาตูดวัวดอกถนัดคอยกางีตาตาตูดปรับท่าเถื่อดำใบไอครูซาโรงเรื่องลูกวรสนัยลูกก็ช่วยจัดวัตถุโบราณลูกก็ทาช่วยไอ้รงเรืองหรือก็ขอการงี้ชาวบ้านจะรงเรืองให้วัตถุโบราณมันเติมแต่ชื่อสลับพระท้ายบังคับแต่ได้จำแนกดังอย่างฉันตัวมีนลอยก็ปิบะโรติงการสันซ้อมวัตถุโบราณชีวิธีอัพเพรียให้ไทม์ดำไลไอ้วัตถุโบราณตามเปิดวัตถุโบราณมันกลัวเกิดจีดดำไลตายเยิ้งมันไอ้ปะดิสัดบานปลุกมีนดำไลเติบหาท่าวัตถุโบราณลูกวรสนัยไอ้กระเพียบเต้ไอ้กระเพียบจังสร้องนี่นิ่งลิ้ววิเพียบบานฉบับหล่อนนะลูกมิดซุยไอ้พี่ปนังชมรุกลุยมาปีน้าบานตอนเต้ชมไอ้เป็นลูกมันเลิกไปทั้งไงมันจังเต้อาวุธจึงนี่ชมนั่งลูกไอ้นับสิมันบานชมตรึกอาวุธจึงนี่นะจังฉับรุกลุยมาดูแต่พี่ใบไทยวิทย์พี่ให้ช่วยปนจีเปลี่ยนไทยเต้บานเต้มันบานจนจืดจันโดยจะปูลูกปากไก่รุกลุยนะเยอะเพิ่มลูกมิดซุยขยำหนึ่งพยับรถเลยปนังจ่อปนังจ่อฮัทไอจุปอนนึงจัดเรื่องมันเลยสมเปิดไทม์ปีไปไทยก็หมดบ้านท้อมันได้จมุ่ยลึกน้ำบงปุ๊กคีจัดเรื่องจังไอ้ปุ๊กคีจังนั่งสมาธิพิบุยจึงบ้าจมุ่ยลึกน้ำบงมีปัญหาเต็นหัวลึกไกลจะมาเจอสู้ในใจขี้นี่ใต้ไปเวลีไปไทยการรถเลยฉันเหมือนแมนสู้เต้แต่เกาหลีจังบ้านเป็นไทยสมัยริชวงศ์ซ่งเอาแต่บังจกวีบ้านนึ่งบ้านโดยฉันให้แต่เรามาปีไหนบังหนึ่งโรคระบาดคล้ายคล้ายเล็กมุ้ยยกมาซาละบังกี่มือแต่เข้มกระทาเนียงโดยจีจำไรแน่จำไรจำไมเป็นเล่นเบี้ยจมูกนี้เ
ขยมบานเคยใช่ไหมเนียงกุยกูจึงบ้านเจสไรมาเปียอังเล็บปัดมันกูถวนจังเต้ขยมจำบานทาสูงสูงทรอบเถอะแต่เก็บรับขยมทาเก็บบานลือเพลงปีบันแต่เพลงเติบกูจังหวะเต็มตาทั้งนี้ขยมมันบานบากเพลงเต้หายไอ้ก็ยุ่งมันชกแบบนี้เสียเคยกัดไอ้นัทนาเย่ก็รู้เหมือนบ้านเอาเย่ตัวใบมาดองมึงมาเย่ตัวสลับหางมามายุ่งดาวจินจินพี่แห้งนิ่งแต่เมื่อก่อนใส่นิ่งจังไม่ก็ยุ่งคลังมาเลยเสียเคยกัดไอ้สิมันเมื่อก่อนเทียนติดดังยุ่งมันบัดซ้อแต่แต่ใบรูดประให้เชลงเลยให้พี่แม่ช่วยบังไปจางพองก็จำแต่เมื่อจะกรันบ้านโอ้โอ้ใบรูดให้กุมยุ่งไอ้แบบนี้หายทักมึงโคตรนะดังเตะเสียโคยเสียโคยกลมโคยไอ้นะเสียโคยกลมโคยไอ้นะชิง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 จูฟังทำไมตัวยุ่งเถอะไอ้ไม่มาดังเตะทอมาด่าเก๋มาด่าจังเตะชั่วเสียคนนะเสียคนเสียคนกลมยุ่งไอ้นะเสียคนกลมยุ่งไอ้นะเก๋เมื่อไหร่ประหายสายประหายดังท่าไอ้จีบปุกเก๋เรื่องให้แน่ใจไอ้ปกสิวเคยใบเก่งเต็มชมใบบานได้กี่จีกงใส่รบอ้ายแน่ประฟังมองกุยตรังในสันมาจูฟงไอ้มาให้ลูกคือไอ้ช้ำชวดบ้านที่เนี่ยประฟังนี่คือเนี่ยประนันบ้องจะโดนมวยลงเนี่ยนิ่งลีปรับท่าแต่เอาไปเนี่ยประฟังแต่ติดสันมาไหนที่แต่ที่ไอ้กุ้งจะจำบ้านพิงอมสไรยิงเสียช้ำตระการมันรู้มาช่วยไทม์เสียอิ้วสันได้ซึ่งไอ้เตยจะมึกช้ำบ้านไอ้ในที่นี้สันให้นะจะสิคนนู้โอ้โอ้โอ้เสียคนกมยุ่มกมยุ่มไอ้นะกมยุ่ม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 นะสมตัวพองช่องพลิกคลุนก็เก่งลุ้ยรวยกางยี่ห้อยังรวยหายเอาคนหายได้ช่วยเมื่อเสพเคยกงกูซ้ำไอ้มารอไม่มาไอ้ยะสิคนยมเรื่องไอเตียนหายฮะชบยมใจสิคนฮะบ้าสิคนโจจัดตกตานิ่งช่องหนึ่งเอากีอากุนไฮคิมเตอร์ตัววิ่งไฮเลไฮคิมทานเล็กนี้คิมทเวบานละอ้อพลูเมเตอร์รู้จิตกรอนบานจังมุนตีละอ้อนนะตราไฮไทยนี่ลูกเตอร์นะคิมเตอร์เตียสิมันตาทเวไอคือเข้มแต่เราเสียคนนิ่งกลมกึศรานไออาเต้เสียคอยจะกงใส่ลงทั้งไงนี่เข้มบ้านใบเกยจะเลือกนำบงเวแต่บ้านเลิกบ้านเกยเติบดังท่าเสียคนกูเอาสลังนะสงสัยเมาปีเกยจะกงใส่เข้มเติบทั่วไออารมณ์เข้มขอกพลายสมโตก็มีปีเกยไอสับลุสตักเวงเต้ลอนนะโดยจัดไอ้บ้านละอหรือการปรับจึงกรุเปลบ้านเตียน
บัญชีลูกเมย์บัญชีกาโกตะเฮียนเอาจำในขังกลางเรศนาการลูกเมย์บัญชีกาเมย์บัญชีเนี่ยได้โจเตอร์ห้ามมีนาวดจะได้ขาดโจเตอร์ลูกเมย์บัญชีกาขย่มบ้านเตรียมกองตัวปรุยให้ลูกอาจเตอร์พนักบ้านกรุ๊ปเมียล้อล้อนะยืงกระจังเคยได้ถ้าไอ้บังวะกองตอบไอ้ได้ระเบียบน่ะอาการะลูกด้วยจีบันทุจรานให้อ๋อคุณยืงปราบไอ้ไอ้ตามจับคลุ้นจุนหลุมมือไอ้พลิ้งใจดังอ่ะฉันกับพุ่งตามสืบให้ปั่นแต้มมันต้อนรถขึ้นน้ำลอยที่บ้านในท่ารถมันตอนคืนมันตอนคืนที่ติ้นขย่มนั่งตามรถจุนหลุมมือไอ้ต้อนแต่ขึ้นดามไปส่งสักจุนลูกไอ้บ้านซ่อนยาไว้เราแต่ทั่วไอ้บ้านเหมือนแม่นมันทั่วไอ้ซอหอยมาริก้ายิงหนูตีนอ่ะขยำสมัตรังชิมวยลูกกระหดมาเรื่องลูกขยำจำชินิกล้อบอดปัญญาตระบอกกองตอบได้จับบ้านเมียนเอาไว้คละเตือมนุษย์กรมสะสมหนึ่งสลับโจโจหนึ่งสตรีสมหนึ่งสลับพร้อมโจใจหนึ่งสตรีส้มหนึ่งสลับมันทุ่ยตามมันชื่อส้มหนึ่งสลับล้อไอ้จำบ้านล้อนนะแต่มันแม่นบ้านในท่าไอ้มันฝึกโคหนุกตีก็ลองมาได้ไอ้ฝึกโคประมาณดองเหยไอ้ชิบ้าจะดังขนมจิตจำบ้านสมอตรองจะไม่ลุกระหดเมาไอ้ยืงก็ดังไปเพียบสมอตรองได้ไอ้เมียนจมปุ๋ยยืงได้รอเลือกได้ยืงไอ้จมลุยจะเห็นไอ้ใจจะไอ้จมกรอยกีหายเตจิ้งกีไอ้อ้อยมนุษย์มอสำหรับยืงสำนางล้อได้ยืงสบายสุดยืงจ้องเรียบกาจมวยป้อนใส่ไอ้ไอ้บายจะจัดไอ้เนียงสำได้เรียบกาจมวยหนับเสียงยืงไอ้ไอ้ตามจับจนละมือไอ้บายจะรบมนุษย์มอจมหนูนี่ไอ้เนี่ยสมอตรองจมวยยืงสมอตรองไอ้บานทั่วไว้เตี้ยหรืออ่อนเออลูกเมย์ไม่เชื่อกาลูกโจจะล้อมให้ยูจะล้อมเมาไปยืงประมาณไอ้ปีหนึ่งเฮยบดหรืออ่อนลูกไม่มีชีก้าบ่าลูกมันชื่อจัดชมลูกบังชมชาวทั้งกลมกึศถ่ายยืมมันเฮียนสำลับไอ้อ้อยซ่อนปนตายปีนี้ยืมเตอร์ก้าลุยไล่จมหนุ่ยระบอกแต่เฮียนปีน่าเติบไอ้จัดก้ายืมก็นักขายทิศมันไอ้ชึกมันไอ้ควาไอ้นี่เจ๊ดคลุนไอ้ยืมสำลับลุยจับบ่าเงือบหลังไอ้สตับไอ้ชุบานรอตั้งเวอร์ระบอกไอ้ยืงไอ้มนุษย์ตามคล่อมมือก้มกึดถ่าไอ้มีแต่เฮียนประมาณปอนเนี่ยขนมใดหอยจังทุ่งสตับพันสตับไอ้ชุบานบ่ยืงน้อมแต่เฮียนไม่เมินเนี่ยโจ้ตะฟูซานกรบยางหนึ่งริบด้วยกันเตี้ยตัวจะไอ้ลดจะกุ้งส้มจีวัดยืงมาดองติดกมสังคมถ่ายยืมปนในเตี้ยอ่อยสอนลูกไม่เป็นชื่อการตกจัดจ้อขยมมิดไห้กบัดนลูกเตี้ยตั้งไปยืมชื่อคลุนยืมแรงมีพิบอัดหมดเตี้ยหายปมเปิลทั้ไงน้องเปิลปมเปิลทั้งไงบ่ไอ้มันพร้อมอ่อยทลายจมลุยจะเห็นเตี้ยบ้องจ้องผักสร้างกับบ้านใต้มันมันบำบัดสมองดังไปอ๊อบอ้ออ๊อบอ้อไปในจึงเตยทางกันชาลูกกำริมนึ่งหม้ออ๊อบอ้อที่ไหนแม่นที่จึงเก็บมาค้างเชียนโจมมาชูให้ใต้บ้องเหมือนแม่นบ้องน้ำเมียนอนาคต
บ้องไอ้รูปบ้านอยู่เชียงกี้ให้บ้องมีอะไรตรึกคลังกี้มีแต่เห็นใบมือเนี่ยยังสู้นี่คือจะไม่บ้านเธอแต่เห็นใบมือเนี่ยไอ้ให้พวกกี้ในอันไหนในขวางใจแต่งง่ายแต่งใบง่ายกี้บ้านใต้กลุ่มริมจำบ้านเต้ถ้ากี้บ้านลังดำนายยังไหมสถานอภิเป็นนี่ประชีจนสอบกี้สัตว์จังไอ้กี้สลัมบ้านชอบอากาศนี่ตึงตักจัดประชีจนแต่เห็นใบมือหนึ่งคล้ายเชือกบ้าบ้องมันสู้ดอมลังที่ปีมนบ้องมาได้กระทาบ้านถ้วยชีวิเรศในเมียนลอยอาถ้วยบ้านกรุบยางบ้องกรอนตายปลาลอยติ้งบรรดาเมติเฮียนก้นจางเกศหนึ่งคลายชีวิตบ้องจับฉลาดปูกายเริ่มไม่เชื่อขนมสายพนักยมบ้องชีวิเรศบระให้ทันแตงจีสลัดเนื้อเพียทางตะบงยังในชีวิตตรองรอแม่นแถมแต่มินพันการจราจรติดขยมปรับบองหันตาทางปไตยประปนมันกู้มีเรื่องแหละบางคณีหรอจังจึงสูเนียงบ้านหนึ่งจัดปูปูแบบหนึ่งการสลับชูชินหนึ่งลือสิงไหวหนึ่งมินเปียปอนที่ลือสิงไว้ทรมรมลบขยมเวียดซ้ำหนึ่งสลับจำนายชูยินบ้องพลังเกจมูดหนึ่งเปียงเพลบองรัดแต่ซ้ำหนึ่งสลังเตียงอ้อนี้ขยมเถื่อดำใบบองเตียงอ้อฝืดดำใบชึ้งไงบ่าวชึ้งมาล้างดำไหนเนียงกับบ้านไปจ้อยได้โดยฉะนั้นตื่นเนียงดักดามขางชึ้งตรายให้ขยมจ้องเถื่อชียีสลายเพียงขางตะบองฮัลโหลខ្ញុំមិតស៊ុយខ្ញុំបានទទួលបញ្ជាពីមេឲ្យពន្យាពេលលោកពីថ្ងៃឲ្យតែលោកប្រមូលលុយឲ្យបានពាក់កណ្ដាលយើងនឹងលក់អាវុធជើងនេះឲ្យលោកភ្លាមជាការពិតទេជាការពិតយ៉ាងម៉េចហើយនៅចង់ធ្វើជាជាស្ដេចភីខាងត្បូងទៀតទេលោកមេបញ្ជាការមកណេះមកណេះមកឆាប់ឡើងឆាប់ឡើងយប់នេះពួកនាងត្រូវបំរើលោកមេបញ្ជាការឲ្យបានល្អនាងឈ្មោះអីខ្ញុំឈ្មោះហ្វីយានចុះនាងវិញខ្ញុំឈ្មោះតានតានទៅចេញទៅហេតុអីទៅលោកមេបញ្ជាការលោកមេបញ្ជាការត្រូវការសួងសួងមិនមែនតានតានទេចេញទៅចាចាចាខ្ញុំនឹងទៅនាំសួងសួងមកជូនលោកចេញទៅទៅឡើងលើឡើងឆាប់ឡើងទៅនាងគឺចាទៅហើយទៅហើយនាងជាណាមើលទៅមិនដូចស្រីបនពីអ្នកនឹងសោះលោកមេបញ្ជាការខ្ញុំជាប្រពន្ធកាយចាឡុងមើលទៅដូចជាធ្លាប់ស្គាល់អញ្ចឹងតើបានជាកូនចៅយើងឲ្យនាងចូលមកបាននោះខ្ញុំយកស្រាល្អមកផ្ញើលោកស្រាល្អពិតឬអត់យើងភ្លោះក៏ដឹងហើយស្រាល្អស្រាល្អស្បែកនាងក៏សមមកណាស់ដែរស្រីបងទីនេះធ្វើមិនស័កសមជាមួយលោកទៅមិនខុសទេទីនេះមានស្រីស្រីច្រើនពិតមែនតែជាស្រីបងទាំងអស់នឹងមនុស្សស្រីដែលស័កសមជាមួយលោកមានតែការសួងសួងមនុស្សស្រីដែលមានចំណេះដឹងហើយស្លូតបូតបរិសុទ្ធយើងស្អប់មនុស្សដែលនិយាយចោលចិត្តបត់បែនណាស់មានអ្វីឆាប់និយាយតាមត្រង់មកលោកមេបញ្ជាការខ្ញុំមិនសុំចុះចូលកាយចាស់ឡងចង់ក្បត់លោកខ្ញុំមិនចង់ចូលទៅពាក់ព័ន្ធទើបឆាប់មកប្រាប់រឿងសម្ងាត់នាងចង់ក្បត់គេឡូនាងដឹងរឿងសម្ងាត់របស់គេអ្វីខ្លះគេចង់តាក់ទងជួញដូរជាមួយអ្នកនាងលីដែលមកពីអង់គ្លេសគេចង់រកកម្រៃពីការលក់វត្ថុបរាណឲ្យស្រីម្នាក់នឹងវិញតែបុរាណនឹងលើថាយកមកពីកន្លែងហាមឃាត់តាមដែលយើងដឹងមករបស់នេះមានតម្លៃស្មើនឹងមួយស្រុក
ลูกไม่เป็นชีแกขย่มมีนเปียดนายน้อมบ้านลูกจังจับกายจ่าลงเป้ปุกเก็บประโกระบะระบะนี้หนึ่งคลายเชี่ยระบะลูกพลีมให้ขย่มหนึ่งเลือกการสูงสูงจูนลูกได้ล้อล้อน่ะฮันอันนี้จะสั่นแต่แท้เองเฮ้ยผู้ไอ้ขังน่ะตุกดันัดตุกก็สมปะบ่ยังมันจุนตำเนงเตอร์ขว้างเจ้าเหมือนตัวนัวนุ่นยังหนึ่งถ้าแก่ห้องขาดบ้องมันขานตีฮะยังอาจจะกลับบ้านช่วยคลีกระรมชาวบ้านเตยขมิ้นตุกดักตำเนงอ๋อปราลานดักตำเนงบ้านตีตีนี่มีลานดักตำเนงตีข้างกลายมันเต็มตะตายพวกบ้านลานดักตำเนงนั่งกุลีแตงแตงกุลีตีนั่งจำขึ้นตะสู่ไอ้ไปยากครูนพองช่อมในเยี่ยมเสียอิ่วลูกเรศในอาช่อมเตยช่วยพองมันจะไม่ตีไอ้ในจำในขนมลานเตยบ้านหายบันเต็งเตี้ยจึงมาวิ่งบ้านเตี้ยมันตอนเคยกล้าจัดตีจำสันเตยสักดมทมอย่างนี้เกมันขอคานตีเจ้าคนใจยืมเตรียมครุ่นจำรวยหายเพื่อการบ้านกรุปิดดอดรวยหายขย่มหนึ่งอ้ายสัญญาลูกแฮดไอ้เนกราเคลียงสุดแต่ปุกุลียังนะเริ่มประหยัดครุ่นพองนะบังเฮยช่วยขย่มแต่ใจตำนานยังมีแต่นะจำขย่มทำลอยบ้างทเวดองหลานขย่มมีนาจูลแต่เฮยขย่มยกลุยปีนี้มันบานเต้เอ๊ฉับซันแต่บ้างมีดังเต้ทำมีลานนานในตำนี้เนื่องแต่สู้ครูนายเตอร์ก็มารบกวนขย่มเอาก่อนให้บ้างเฮยเฮ้ยไอ้เจนน่าเอ๊ะขย่มครอนแต่จิโรกเพียงปนอตีเลี้ยงเรียงให้ในจิโรกใส่เตี้ยฉับเจนเตอร์ยังเตอร์จินจูนตำนานเจนฮอบาดบาดขย่มเกิดเพียงเจนเตอร์รีการลูกเมมชิก้ามันตอนคืนบริษัทในกายที่ฮะเดย์ก็บารมไอ้ลูกเมมบินชิก้ากายจะลองเจ้งปีเตะตั้งปีเปิ้งแกจะมาชี้กับปงเตรียมจุนดองเนียงก็พลิกเอาไว้เดนิ้งสันยาจะมวยหนึ่งจึงลูกเมมบินชิก้าขย่มไอ้มนุษย์ในยิ้มสูงสูงให้แกรถตนามันรวยเตะกลายเป็นลูกบ้านระบบตรกาให้ขย่มหนึ่งนอมสูงสูงมาไอ้ลงคือท่าทางนี้ลูกบ้านระบบมีดอำไรปีย่างโลเลือกข้าเจอเตรียมคลุ้นไอล้อนบ้านลูกเมย์มิชิก้าปุกี้มาให้ล้อขย่มจำหนึ่งชูมาให้ซึ่งแต่จำหนึ่งเหมือนบ้านขย่มตรอมเหมือนบ้านเติบตัวเลยเติบปรับลูกตาถ้าบ้านกระโดดคู่กับนัดเอาให้เป็นบ้านดังกวาดสบายจัดนะบ้านคือระบบนี่กวาดสบายชีสบายจัดชื่อเหมือนขันเป็นใจริชวงซ่องสะอาดนะลูกรอบมือตาบังเฮยบ้านช่วยมาขย่มไตเต้บ้านเป็นเชิญตำแหน่งตะฟังใจหมัดบ้านขย่มจะมาจีบบ้าให้บ้านรอกลายขย่มไตเต้ช่วยขย่มพังไตขย่มปรับให้ทำเมียนมนุษย์จูลานขย่มให้ขย่มช่วยบ้านเต้ขย่มสำวรนะบังเฮยบังเฮยตำแหน่งเตรียมรู้ให้เล่าเต้ถ้าแกมันแน่ในให้ได้จูลานขย่มนู่อันเมียนโอเคเล่าได้จริงจูนเอาไว้ได้ขย่มตักเสียอุตตะฟังใจให้เป็นชุนตะอังเล่ขย่มเมียนตำแหน่งกำรู้ตรัพย์งานตะฟังใจตรักการกลายไตตัวขย่มช่วยจันทร์คลายดักจันจูนโลกบ้านเรื่องลอยขึ้นปัญหาเต้บ่ตำแหน่งนิ่งมันฉันขย่มประหาจะอาช่วยนิ่งบ้านฮะประสานนะเอาคนให้ลอยครุบหายเลือกใครจำรู้สีเตียนลีให้จัดการเลยมาจัดการเถอะจัดการเถอะข้าเรื่องอะไรกันล่ะอ
ปูนเตยสำหรับปูเวียร์เลขาเจอชาบเจนจะช่วยกลมเพลิดันดามระบอกหนึ่งลุยมาไว้ไหนบ้างไม่ก็มีนักดังทาปูเกจูนโดตินี สรีจังไรนึงไอจังจัดการยังไงงอบเธองอบเธอพวกไอ้รวมได้เนี่ยพวกไอ้รวมได้เนี่ยจัดการยังไงไม่เป็นชื่อข้าขอคุณนะได้ลูกไอ้อาการขย่มแต่ลูกกูแต่ดอกคลุนชูมาให้ยังดังอยู่หอยท่าไอ้กบอดยังอารมึกคุณคนปล่อยไอ้ชื่อชื่อแน่สำนับไอ้จงมาปีลูกซุ้งซุ้งไอ้ส้มหนังสับยังครอนแต่กัดได้จมูกเทียบราที่แครี่จะฟังซิมันซิมันนี่ยังไม่ใช่ซิมันผมเพิ่งชมนะเรียงหามสลับซิมันมีหนาไหนเจ้ซิมันกำกัดไอ้นะจำชมนมนี่จะรบไปชับซันยังไหมจำชื่อขนมนะนี่แต่กรอบนึงนะจำก็กันจำจำมือเอานี่แต่ขนมมันเต็มชื่นนะโอ้ยโอ้ยชื่นนะโอ้ยนี่สปีกแต่มาทั่วไอ้เฮ้เมื่อเจ้าได้ช่วยจับขจำหลังมันขจำขนาดนี้ลีปลากระเทียมแบบนี้ทั่วสเต็กขจำจับอารมณ์เต็มกระมังทั่วมวยได้เต้เติบแต่เจอมันในไทยนี่เองให้เวียก็ช่วยชีวิตขยำโอ้มายก็อดขตีนี่ช่วยชีวิตเนียงประสานนะลูกมารำขยำแมนตีมันนี่ขยำมารำปีเนียงปัดแมนบันเองการไอเต้คนใส่เนียงเกิดอย่างไหมคนใส่ระบาดปุ่ยยิงขยำมาอยู่ทลายก็ไม่เตรสลับจานดองหายออกคนเนียงหายได้ช่วยเปลี่ยนกรอบอักชุมยังเจ็บอะไรปะปนนังคณีตัวเราจำขยำมันบานตาขยำจำบานทาเราเจ็บอะไรขยำมาจางติดเราก็ทรมานช่วยชีวิตขยำขยำทรมช่วยนี่ไงตรายหายยังตรายจับพนมจับโคลนไตเราแต่จำช่วยขยำแต่เราตรายเดียจับบีนังสลับเราช่วยชีวิตขยำตกทักขยำสร้างคนโลกเป็นเจ้านำไปช่วยขยมในประฟังตราจาจะให้ทำตันตราจิกกับติดขยมจำเป็นชีวิตกวาดขยมจำประกอบชีวิตขยมอ้อยกวาดขยมจังจำมาไตตาการครบยางมันจังพลิกครบยางตีโดยเป็นนิ่งขยมโดยมนุษย์คู่กบาลตัดตีวิ่งมันละอ้อซ้อขยมกระจังอันลกจำครบยางบานเป็นไดตรหายมันนี่เป็นจะล้างจ้องชมเคยมนุษย์มาเนี้ยโดยเช่นนันนิงลีนิ่งเคยอ่อนมันนี่เราเคยนันนิงลีชมก็มันประกอบได้แต่เราชมปราบทาจิกีชมจ้องแต่มืออ่อนประกอบจัดสันให้ตำแหน่งชมเนาะแต่เราเนี่ยบากลานรับเคยทักชมใจกันหลายอ่อนนิ่งกมรันชอบเคลียมเนี่ยนาปลาไอ้เมาวระสนัยกะฮึชับจิงลานเธอพวกเกสู้คณีไอ้มันดังละตะพอเตอร์จะอย่างนะ
ฮัลโหลบ้านมีอะไรช่วยปรับห้องมีนาฬิกาเนื้อใบแข็งมีมนุษย์เคยสะสมกันจะลงกันจ้ะเมื่อสาทไฟได้คลาจ้าหนึ่งหมดบ้านตีตามปิดวีจ้องจุ่มนวดดมนั่งกินชโลกินจ้าเกดังสมาสเพียบยังเฮยยังกระพงทะเลขนมครูทนะช่วยจับแม่นยังหมดบ้านทั่วไอ้สมไปบันเต็งไม่ตีคลาจ้าหนึ่งคลาจีกินชโลกินจ้าเรื่องนี้วีทั่วบ้านสมรัดวีจะบ้าจะทั่วจังเทียนแต่ให้หนึ่งเตยจำตุกเนื่องเตยทั่วปุ๊บจีมันดังไอ้หายสมรรถอากาศดมไปจัดการวีมีเรื่องมวยตีนเป็นในขนมเคลนช่องเคยเดนนี่เคยนี่หายกี่บานเคยยังอ่อนเกย์ประหารจะเคยช่องแต่เกย์จำช่องมันบานหายเกย์ดังปีสมาสเพียบยิ้งมันบานหนุ่มที่มันจังเตนุเอ๊ะเดนี่มาวันไหนยี่เตระไฮเติบตะลำมาปิดเคลียงเตระไฮแครีนิ่งเติบเคลียงได้ไหมอาตีหัดไอซัวอย่างนี้อ๋อชุมกระปงเรียบจำดักเสือตะควางเจอเคยมนุษย์เสดียงคณีหนึ่งนิ่งมนุษย์ในเคลียงการเรื่องมีมนุษย์ชลุคณีทำตั้งบ้านกับเพลิงเตี้ยชุมคลายนิ่งการไปให้โลกการไอเต้ชุมมันไอเต้ชุมมันบังตะเคลียงเต้ชุมเติบไปจมจมวยรองเสียอิ่มล้อไฮเอ๊ะหืมมีอะไรยังกุมติดเชื้อเมียมาจบสอนนี้อย่างไม่บานตรังหายมาดังทับเบียมาปีน่าจำช่ำช่วยมือเอาแคร์รี่ยังฉลองการอัปสรรค์จะมาขึ้นมาจันนะหาได้เราจำมาไว้เหมือนบานเชื่อฟังเราทั่วปกเกแบบไหมเสี่ยมันเราจังแต่ตังแบบนี้สาวตีปีไม่ตรังนั้นคลายจริงจ้ะอย่ากลมควาไอ้ฉับเธอตรังเนี่ยรู้สันเต้ไอ้ปู่อันปีเนี่ยชอบอากาศเยอะแต่เต้นะปู่อันทรังเต้ไม่ก็มันพร้อมใช้เข้ามาเรื่องไงบ้านหนึ่งสกอตได้เข้มตระการได้นะปรับเพลียมาเสี่ยมันปรับไปปู่ยังดักสดายเสียงตัวดักบ้านหนึ่งสกอตเมาส์ก็ขึ้นกันไหลได้บ้านในถ้าปู่อันมันคว้าเปี่ยมบ้านบ่เออเก่งจะมวยอันนั้นแม่นให้เฮียนต่อหมดทีแม่นให้เนื้อเฮียนต่อหมดทีเป็นนิสัยเข้มแรงมีนในให้แม่นตีสาวตีบุญยืนเฟิร์มมาดังมือมกเต้งอ้าฉับรอยระแต่เต้ฉับแต่เต้โอ้ยกลมเนื้อเต้มกเต้มอดเคยให้นอนแต่มือมืออะไรเฮียนต่อหมดพองไงประเดี๋ยวประดับแม่นปนังบ้านให้สามกีตึบละอบอมพอนตมร้อมตะมีนថ្ងៃนี้มันแม่นเรื่องงี้ទេกรรมกรแต่งนี้เป็นจัดช่วยយើងយើងត្រូវចិត្តទលីជាងនេះគ្រប់គ្នាចង់អរងចាក់ភាសាឡើងយើងមកជួយគ្នារៀបចំអីវ៉ាន់សិនទៅល្អទីអេអាណាណាស៊ីអ៊ូនឹងល្មមដួសបានហើយជួយគ្នាដួសស៊ីអ៊ូទៅតោះជួយគ្នាជួយគ្នាពួកជើងឆាប់ដួសទៅហើយថែមអំបានលើកទី2เทนิจิตไปให้ขจมกัดเคยไปเททำไมให้ถ้าไงขจมจับมันกับเตสปอนมวยบ้านสมบัติเฟอร์นี่รู้จันเอ๊ะหาดไอ้ตักเฮาเจงมาครุ่นไอ้คือท่าบ่ตักเป็นบ่ปุ่งตักตักหนึ่งเฮาเจงมาดักครุ่นไอ้แบบนี้จังขจมจับบ่ปุ่งแบบนี้ได้ในเกือบบ่ปุ่งดักเจ้าตักขนมเปียงสีอิ๋วเอ๊ะเสี่ยวโฮเจงมาครุ่นไอ้อ๋อจ้าจ้าให้เสี่ยมันนิ่งใจลิงเสียได้ขย่มก็มาดังได้ท่าหัดไอ้ขย่มดังได้ใจดังเอ้ยถ้าแกท้องมันได้บังเรียนปลาวิธีนี่เตะนิ่งเปิดจีบปุกไก่แมนเปิดจีฉลาดแมนเอ้ยเนื้อสอดบังปุ่งมวยเตี้ยปุ่ยยืงจุยขี้เนื้อเต้จุยขี้เนื้อก้มเลื่อนไปเกิดเรื่องน้ำหนึ่งละอ้อน้ำหนึ่งละอ้อน้ำหนึ่งละอ้อเฮ้ยน้ำหนึ่งละอ้อเฮ้ยยืงหอดนะเฮ้ยยืงหอดนะโอนตีบัวนะไอ้ยืงเตยไก่ห้องกอดปรับทามีนมวยเนื้อเทียนจิ้นนั่งเสียงหายตระการสิวยืงตระการมารอยอมเรศขนมขายตึบช้ำตลอดมาสู่สั้นถ้ายืงตัวเธอบานได้ทีเมื่อตามลัตเพียบุยยืงจำนวนจันทร์ในยืงประหารเธอมันตอนตีจังกุ้ยสดาย
ลือเนี่ยนี่เลยเนี่ยยายท่ารองจักรน้องเล่ปลาเกลืองจักรให้ทำมาเส้นผลัดสไฟประวัติจะเอาเสียอิวเจ้าดอบปลาเวทีทวกาแบบตะเฮาเลื่อนเชียงเวทีได้ยังปลาชัยนะให้ยังเรียนเวทีทวกาแบบสลักเชอรู้ยังไม่บานเต้สลักเชอรู้ใส่เต้เกี่ยให้เวทีทวกาแบบตะเฮาฉันทรมเคยรองจักรน้าเสียงให้เมียนเกลืองจักรแบบนี้มันไปทวไอเต้กรอนแต่ปลาพนัยจำเบอร์กรรมกอบานให้เปิดไอ้ยาผู้สานกรอนแต่จะสลักโต้ตาโยกตะเทียบจมูกหนังเสียงให้มันยังบานเต้มันเข้าเต้บ้านเมียนเลยยังไอ้เถื่อบ้านเมียนเลยสั่นสั่นกระระไปเทตัยอ่อนเมินเมียนเนี่ยก็มองแต่เถื่อเหมือนตัวบ้านเตรมมือแต่จำมันบ้านมันไอ้ตีตุ้มรอเมียนไงนี้มันแม่เรื่องสู้ตีมันได้ตามดำนาสันจังอ๋อไม่ยืมมันใช่เลยพี่ธเนียกี้เตยมันบ้านเตยจำเลิกมันเหมือนบ้านเตยเลิกนี่เชิงกับมินตรอบเตยมันจำได้มันไอ้ตีเถื่อไปบ้านยังเถื่อสั่นตัยกงตายเรามาโชว์ใบบ้านยังตราแต่ภาษาเชียงนี้เสี่ยวมานนักรู้อาการใกล้มาลุแมนตีโดยเนียงจังบารอมปีสันได้แต่งนี้เธอเสียอิวสันได้กรบกรอนสำคัญแต่งอ้อทั้งไงนี่เนียงยีเตอร์ยื่นเตอร์ภาษาจีนนี่ใกล้บ่ยื่นในแต่แบบนี่ยื่นสู้เสียอิวเซิงมันบานตีนักจำใกล้มาลุเกือบโปรตีนในไอ้เป็นในยังขมิ้นลอยตีเธอไม่ปองริดร้องเสียอิวบานเตยก็จำต่อตำไรให้เลี้ยงจิงเย่ติงรองเสียอิวยืงดำใบอ้อยอ้อยจัดปนนอรองเสียอิวได้เกติงเตยเกติงตุกจาวกูแต่สานเย่จมวยเกย์ใครลุยยืงอายติงมาวิ่งบานลางลุยอ้อยเกย์จีเบะแต่ปุ่ยยืงเชียสตรายนังคณีเกย์พร้อมในเย่จมวยยืงได้เนี่ยจมหนุ่ยโดยเกย์เตอร์แต่จ้องบานลุยบ่เกย์มีนกำไรขยมท่าเกย์ชุบอาจจะโยลพร้อมนักรู้ในเย่ไตรสะเมื่อสันไตmuôn ngoài kia màu lời ya màu yin mong chờ thiên nhất phiền chỉ cầm đầu tình ngoài lưu ngõ tích xâm nhau chi xíu màu xuyênI'm